안녕하세요, 불피입니다. 오늘은 영상 편집을 할 때 효과음에 대해 말해볼 건데요. 개인적으로 영상에서 가장 중요한 것이 소리라고 생각합니다. 만약 유튜브에 모든 소리를 음소거해서 들을 경우 굉장히 영상 재미도 덜해지고 밋밋하다는 것을 모두가 느끼실 겁니다. 거기에 상황에 맞는 효과음이 더해지면 보는 재미와 듣는 재미 또한 추가가 되면서 영상을 볼 때 더욱 재밌고 집중도 있게 만드는데요. 저는 영상을 편집할 때 무조건 효과음을 넣어주는 편입니다. 그리고 효과음을 넣을 때 어느 정도 기준을 세워놓고 넣는 편인데요. 그 기준은 말 자막을 제외하고 다른 상황 자막들이 나오기 바로 직전에 효과음을 넣는 것입니다. 또한 역동적이거나 부각시키고 싶은 자막이나 움직임이 나올 때 넣는 편인데요. 예시로 이 자막을 넣는다고 가정한다면 이런 식으로 자막이 나오기 직전하고 같은 시점에 효과음을 넣어줍니다. 거기에 자막이 나올 때 애니메이션까지 첨가해주면 이런 식으로 더욱 역동적인 효과를 줄 수 있습니다. 그렇게 함으로써 그냥 자막이 나왔을 때보다 소리가 같이 들리기 때문에 어떻게 보면 자막이 이 시점에 나왔다는 신호 같은 역할을 해주면서 영상을 더욱 몰입감 있게 만듭니다. 또한 인트로나 아우트로를 만들 때도 이런 식으로 소리 없이 그냥 인트로가 나오는 것보다는 이렇게 본인이 생각했을 때 부각시키고 싶은 움직임들에 효과음을 넣어주면 훨씬 더 영상에 좋은 역할을 해줍니다. 물론 효과음이 꼭 있어야만 좋은 영상이라는 것은 아닙니다. 만약 본인이 생각하시기에 밋밋한 영상에 효과음을 추가해 주시면 어느 정도 영상미를 더 풍성하게 살려준다고 생각하시면 됩니다. 그리고 효과음을 넣어 주실 때 주의해야 할 부분이 있는데요. 만약 효과음 볼륨이 영상 소리에 비해 너무 큰 경우, 그리고 누가 봐도 너무 상황에 맞지 않은 효과음을 사용하는 경우, 이런 경우에는 오히려 시청에 방해가 되고 영상에 악영향을 끼치므로 특히 이 부분들에는 주의하면서 사용해야 합니다. 지금 이 영상에서 사용된 효과음들과 제가 사용하는 효과음을 같이 정리하여 영상 내용에 올려두었으니 필요하신 분들은 사용하시기 바랍니다. 그럼 구독과 좋아요 부탁드립니다. 그럼 다음 영상에서 보도록 하겠습니다. 감사합니다.